들기름을 넣었더니 맛있을 것 같아. 이 주말 산장에 1시간 반 걸려서 왔어요. 그냥 물김치가 맛있더라고. 물김치가 그리고 전골 전골도 맛있네. 하여튼 이 시골에 오면 다 맛있어. 근데 인집으로 한 2주 남겨놨더니 조용하네. 뭐 밤에 와서 그러는지 주변에 소리도 하나도 안 나고 그냥 계란 후라이는 할 줄 몰라가지고 그래도 뭐 익혀 먹으면 되는 거지 뭐. 물김치가 맛있네. 아침 먹었습니다. 아침 계란 후라이 2개 해다가 어제 남은 밥 밤에 잡은 거. 오늘 밥 먹고 우유 좀 잡아야 되겠다. 모르겠다. 그래도 혼자서 그냥 먹는 거 이렇게도 먹는구나. 동치미 국물 맛있냐? 동치미 국물에 먹는 거. 술도 안 먹었는데 국물에 끝. 이것도 뭐지? 안따 4개 나왔는데 안따 하나 먹고. 짠.
왼발에 힘을 다 주고 오른발은 그냥 디딤, 짝다리 디딤 정도 좀 서서, 백스윙은 여기까지 올릴 필요 없고 요 정도만.
여기서 요만큼은 똑바로 7시 방향 치면 1시 방향으로 치면 유튜브에 남줍니다가 맞습니다. 자, 어떻게? 이렇게 해서 50 맞잖아, 이게.